រនសុស្ដីប្រិមិត្តរបស់វិទ្យុបារាំងអន្តរជាតិ AFE ទាំងអស់ជាទីគោរពនិងជាទីមេត្រីលោកអ្នកនាងកំពុងបានស្ដាប់ការផ្សាយកម្មវិធីព័ត៌មានរយៈពេល1ម៉ោងរបស់វិទ្យុយើងនាពេលនេះម៉ោង7ព្រឹកកម្មវិធីព័ត៌មានដោយសួងសុភារីកម្ពុជានៅតែបញ្ជាក់ជំហរក្នុងការសហការផ្នែកមនុស្សធម៌ជាមួយអាមេរិកវិជាស្ថានភាសាជាតិចេញផ្សាយវចនានុក្រមអក្ខរាវិរុទ្ធថ្មីជាង 40,000 ពាក្យតែមិនមានការពន្យល់អាមេរិកហ៊ានដាក់ទណ្ឌកម្មធ្ងន់លើវិស័យដែកថៃចិនតាមការលើកគំរាមរបស់ខ្លួនដែរឬទេរុស្ស៊ីខ្វល់នឹងការកើនឡើងនៃឥទ្ធិពលអង្គការរដ្ឋអ៊ីស្លាមនៅអាហ្វហ្គានីស្ថានរដ្ឋាភិបាលកម្ពុជាបានបញ្ជាក់ពីជំហររបស់ខ្លួនថានឹងបន្តសហការផ្នែកមនុស្សធម៌ជាមួយភាគីអាមេរិកបើសិនជាសហរដ្ឋអាមេរិកទម្លាក់ចោលការរឹតត្បិតលើលិខិតឆ្លងដែនរបស់មន្ត្រីជាន់ខ្ពស់ការទូតកម្ពុជានេះគឺជាខ្លឹមសារដែលការចេញពីជំនួបរវាងលោកប្រាក់សុខុនរដ្ឋមន្ត្រីក្រសួងការបរទេសកម្ពុជាជាមួយនឹងលោករ៉ូតនីហ្វីលីនហៃសិនប្រធានគណៈកម្មការគ្រប់គ្រងនិងបែងចែកថវិកាជាតិនៃរដ្ឋសភាសហរដ្ឋអាមេរិកនៅរុស្ស៊ីថ្ងៃអង្គារម្សិលមិញលោកជំសន្តរីអ្នកនាំពាក្យក្រសួងការបរទេសកម្ពុជាបានថ្លែងប្រាប់អ្នកសារព័ត៌មានបន្ទាប់ពីបញ្ចប់ជំនួបនេះថាបញ្ហាបញ្ជូនពលរដ្ឋខ្មែរពីសហរដ្ឋអាមេរិកនិងបញ្ហាសហប្រតិបត្តិការរុករោអតិធិធិហ៊ានអាមេរិកបាត់ខ្លួននៅកម្ពុជាចំនួន90នាក់កាលពីសង្គ្រាមវៀតណាមគឺជាប្រធានបទសំខាន់នៃជំនួបពិភាក្សាលោកជំសន្តរីអាដាមទេសរដ្ឋមន្ត្រីនៅគណៈបដិភូក៏បានពិភាក្សាគ្នាអំពីកិច្ចសហប្រតិបត្តិការលើផ្នែកការបញ្ជូនពលរដ្ឋខ្មែរនៅសហរដ្ឋអាមេរិកត្រឡប់មកកម្ពុជាវិញនៅក្នុងបញ្ហានេះអាដាមទេសរដ្ឋមន្ត្រីបានគូបញ្ជាក់យ៉ាងច្បាស់អំពីសុខឆន្ទៈរបស់រាជរដ្ឋាភិបាលកម្ពុជាក៏ដូចជារបស់ក្រសួងការបរទេសក្នុងការរក្សានូវកិច្ចសហប្រតិបត្តិការពេញលេញជាមួយនឹងសហរដ្ឋអាមេរិកទៅលើបញ្ហានេះហើយអាដាមទេសរដ្ឋមន្ត្រីក៏បានគូបញ្ជាក់អំពីភាពមិនសមស្របក្នុងការសម្ដែងរបស់ទេគីអាមេរិកដាក់ការរដ្ឋបិទផ្នែកនៃវិធានការមួយលើមន្ត្រីជាន់ខ្ពស់របស់ក្រសួងការបរទេសចំពោះកិច្ចសហការលើបញ្ហាការទទួលយកបរិបទខ្មែរនៅសហរដ្ឋអាមេរិកក្នុងរបស់កម្ពុជាវិញក្នុងពេលដែលកម្ពុជាធ្វើដែរក្រសួងការបរទេសមានកិច្ចសហការយ៉ាងពេញលេញជាមួយនឹងអាមេរិកលើនៅលើបញ្ហានេះហើយដំទិសរដ្ឋមន្ត្រីហើយនឹងគណៈបដិគូក៏បានពិភាក្សាផ្លាស់ប្ដូររបស់គ្នាផងដែរអំពីកិច្ចសហការនៅលើផ្នែកការស្វែងរកអតិធិធិទៅហ៊ានអាមេរិកបាត់ខ្លួននៅកម្ពុជានៅក្នុងបញ្ហានេះអាដាមប្រធានគណៈបដិភូក៏បានជម្រាបជូនអាដាមទេសរដ្ឋមន្ត្រីអំពីបំណងប្រាថ្នាដ៏ខ្លាំងក្លារបស់សហរដ្ឋអាមេរិកក្នុងការរៀបចំឡើងវិញក្នុងការបន្តនៅកិច្ចសហប្រតិបត្តិការរវាងប្រទេសទាំងពីរក្នុងការស្វែងរកអតិធិធិទៅហ៊ានអាមេរិកបាត់ខ្លួននៅកម្ពុជាអាដាមទេសរដ្ឋមន្ត្រីក៏បានជម្រាបជូនគណៈបដិភូអំពីជំហររបស់រាជរដ្ឋាភិបាលកម្ពុជាក្នុងការចាត់ទុកបញ្ហាការស្វែងរកអតិធិអាមេរិកដែលបាត់ខ្លួននៅកម្ពុជានេះគឺជាបញ្ហាមនុស្សធម៌ហើយដែលកន្លងមកគឺរាជរដ្ឋាភិបាលកម្ពុជាបានផ្ដល់លើកិច្ចសហប្រតិបត្តិការយ៉ាងពេញលេញក្នុងការស្វែងរកអតិធិរបស់ប្រទេសអាមេរិកដែលបាត់ខ្លួននៅកម្ពុជាគណៈកម្មាធិការអចិន្ត្រៃយ៍ព្រឹទ្ធសភាបានកំណត់យកថ្ងៃទី21កុម្ភៈនេះដើម្បីបន្តសម័យប្រជុំលើកទី11ព្រឹទ្ធសភានីតិកាលទី3ដើម្បីពិនិត្យនិងឲ្យយោបល់លើសេចក្តីព្រាងច្បាប់ស្តីពីវិសោធនកម្មមាត្រា34ថ្មីមាត្រា42មាត្រា49មាត្រា53និងមាត្រា118ថ្មីនៃរដ្ឋធម្មនុញ្ញរបស់កម្ពុជាពិនិត្យពីសេចក្តីព្រាងច្បាប់ស្តីពីវិសោធនកម្មក្រមព្រហ្មទណ្ឌវិសោធនកម្មមាត្រា26មាត្រា27ថ្មីមាត្រា28មាត្រា31និងមាត្រា32នៃច្បាប់ស្តីពីការរៀបចំនិងការប្រព្រឹត្តទៅនៃក្រមព្រឹក្សាធម្មនុញ្ញនិងពិនិត្យលើការអនុម័តស្តីពីការជំរុញនិងការសម្រួលពាណិជ្ជកម្មតំបន់ត្រីកោណអភិវឌ្ឍកម្ពុជាឡាវវៀតណាមនៅថ្ងៃអង្គារម្សិលមិញវិទ្យាស្ថានភាសាជាតិនៃរាជបណ្ឌិតសភាកម្ពុជាបានចេញផ្សាយជាផ្លូវការនៅវចនានុក្រមអក្ខរាវិរុទ្ធនៃភាសាខ្មែរការចេញផ្សាយវចនានុក្រមអក្ខរាវិរុទ្ធនេះគឺជាការបោះពុម្ពលើកទី2ហើយបន្ទាប់ពីការបោះពុម្ពលើកទី1កាលពីឆ្នាំ2005ដែលកាលពីការបោះពុម្ពលើកមុននោះគឺជាការប្រមូលចងក្រងមេពាក្យមិនមានដាក់សូអានដោយការបោះពុម្ពលើកទី2នេះទេសូមស្ដាប់ញឹមសផលជាការពិតវត្តមានរបស់វចនានុក្រមអក្ខរាវិរុទ្ធនៅពេលនេះគឺជាជំនួយស្មារតីមួយដ៏ធំដល់វិស័យសិក្សាធិការជាតិជាពិសេសមានប្រយោជន៍សម្រាប់សិស្សានុសិស្សនិងពលរដ្ឋខ្មែរក្នុងការសរសេរពាក្យខ្មែរឲ្យបានត្រឹមត្រូវតាមអក្ខរាវិរុទ្ធនេះបើតាមលោកបណ្ឌិតជួគិរីប្រធានវិទ្យាស្ថានភាសាជាតិនៃរាជបណ្ឌិតសភាកម្ពុជា
ជាទូទៅសៀវភៅវចនានុក្រមអក្ខរាវិរុទ្ធដែលមានកម្រាស់1030ពណ៌ត្រូវបានរចនាឡើងដោយក្របក្រាស់រឹងពណ៌ឈាមជ្រូករំលេចដោយឡូហ្គោវិទ្យាស្ថានភាសាជាតិនិងរាជបណ្ឌិតសភាកម្ពុជា ការបោះពុំលើកទី2នេះវចនានុក្រមអក្ខរាវិរុទ្ធត្រូវបានរៀបរៀងតាមអក្ខក្រមទាំង32ពីអក្សរកដល់អក្សរអមានចំនួនជាង40000ពាក្យរួមទាំងមេពាក្យនិងកូនពាក្យលក្ខណៈពិសេសរបស់វចនានុក្រមថ្មីនេះគឺมันមានការបញ្ចូលពាក្យដូចជាវចនានុក្រមសម្ដេចព្រះសង្ឃរាជជួនណាត់ឬវចនានុក្រមដែលបោះពុំមុនទេលោកបណ្ឌិតជួគិរីបញ្ជាក់ថាវចនានុក្រមអក្ខរាវិរុទ្ធនេះគឺផ្ដោតទៅលើអក្ខរា និងមានការកត់សូអានដែលនេះខុសពីវចនានុក្រមសម្ដេចព្រះសង្ឃរាជជួនណាតក៏មានការកត់សូអានដែរតែសម្រាប់ពាក្យបាលីនិងសំស្ក្រឹតដែលជាពាក្យពិបាកអាននិងកត់អំណានសូបែបភាសាបាលី ទោះយ៉ាងណាវចនានុក្រមនេះនឹងមិនបានគ្របដណ្ដប់អស់ពាក្យខ្មែរនោះទេដោយពាក្យទើបបង្កើតថ្មីៗមានកាន់តែច្រើនជាការកត់សម្គាល់ បញ្ហាអក្ខរាវិរុទ្ធភាសាខ្មែរពេលខ្លះត្រូវបានគេធ្វើឡើងដោយខុសឆ្គងជាសាធារណៈហើយមិនមានការត្រួតពិនិត្យនិងការទទួលខុសត្រូវអ្វីទាំងអស់សូមបញ្ជាក់ថាប្រទេសកម្ពុជាក្នុងការប្រើប្រាស់អក្សរខ្មែរជាផ្លូវការបានអនុវត្តតាមវចនានុក្រមសម្ដេចព្រះសង្ឃរាជជួនណាត់ដែលបានធ្វើការបោះពុម្ពកាលពីឆ្នាំ1965 1965វចនានុក្រមដែលមានប្រមាណ7000ទំព័រត្រូវបានចងក្រងឡើងដោយសម្ដេចព្រះសង្ឃរាជជួនណាត់ចាប់តាំងពីឆ្នាំ1600ដល់5 រដ្ឋាភិបាលកម្ពុជាបានកំណត់យកថ្ងៃទី20ឧសភាជារៀងរាល់ឆ្នាំជាទិវាជាតិនៃការចងចាំដែលជាថ្ងៃបុណ្យជាតិផ្លូវការមួយរបស់កម្ពុជាសម្រាប់រំលឹកដល់ជនរងគ្រោះនិងការឈឺចាប់ពីអូក្រិដ្ឋកម្មដែលកើតមាននៅក្នុងរបបកម្ពុជាប្រជាធិបតេយ្យចាប់ពីថ្ងៃទី15មេសាឆ្នាំ1965ដល់ថ្ងៃទី6ខែមករាឆ្នាំ1966នៅក្នុងអនុក្រឹត្យរបស់រដ្ឋាភិបាលដែលចុះហត្ថលេខាដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីថ្ងៃ
ដែលបានបញ្ជាក់ពីជំហររបស់ខ្លួនថានឹងបន្តសហការផ្នែកមនុស្សធម៌កម្មវិធីព័ត៌មានដោយសួងសុភាពរំលឹកថាប្រព័ន្ធផ្លូវចិត្តចូលរួមផ្សព្វផ្សាយជាតិនិងបានចាត់ទុកថាជាថ្ងៃឈប់សម្រាកសាធារណៈផងដែរ ในประกาศอังกฤษนี้ในประกาศอังกฤษมันสามารถอ่านแก่ในยุคการปนด้านในกระทรวงมหาดไทยบันบางสันนิบาตบวกสรุปรัฐบาลการเงียบประจำชั่งปีปอนด์ดับปรัมปีนั่งเลือกติดได้การเงียบชั่งปีปอนด์ดับปรัมปีระบายการอ่านแก่ในยุคการปนเทนิกีบันบังฮันไอเด้งในครองชั่งปีปอนด์ดับปรัมปีกันลองเต๋อทำเมียนเนตโต้จำนวนมวยร้อยห้าสิบปรัมปีเนี่ยครองนุ่มเมียนใส่จำนวนมาเพย์เนี่ยตระบันเลือกเล่นโต้นั่งบรรทุกบรรทายโต้วันสุขุนเทียจุนปรมิน ระบายการบอสรบเลนพอการเงียบประจำชั่งปีปอนด์ดับปรัมปีระบบอาการโยกธาตุปอนตินิเกตในกระทรวงมหาดไทยบ้านบังฮันยังดังท่าแนวโต้จำนวนเวลาห้าสิบประปีเนี่ยตระบันเลือกเล่นโต้นึกบรรทุบบรรทอยโต้ในครองปีที่บรรจุชั่งทำไมโปรเปนิเกตปีที่บรรปีสะบูเชียนึกปีที่บรรอมตุครองนุ่งในครองปีที่บรรจุชั่งทำไมโปรเปนิเกตเมียนจำนวนเจ็ดปีเนี่ยปีที่บรรปีสะบูเชียจำนวนสามสิบประมาณเนี่ยนึกปีที่บรรอมตุเมียนจำนวนห้าสิบเนี่ยจำในตอนเด็ดในบ้านเลือกเล่น โต้เมียนจำนวนประมวยเนี่ยขนงนุกอเมียนลูกห้องสกัวได้ที่อติตะสมาชิกประสิทธิ์เพียงโมปีขณะปะซ้อมแรงซีผงในรีไอตอนเดตเตอร์บันบรรทุบรรทอยโต้วิ่งเมียนจำนวนมวยไร้ห้าสมุยเนี่ยโดยบรรทุบรรทอยโต้ระยะปีดอกปีแค่ประมวลแค่หนึ่งประมวยแค่ โดยไล่จำพวกจำนวนเนี่ยโต้ได้จบคุ้มประจำชั้นปีปอนด์ดับปรัมปีวิ่งเมียนจำนวนปีเมื่อปรัมใบปอนด์บุญร้อยดับบุญเนี่ยเมียนใส่จำนวนปีปอนด์บุญร้อยใส่สมัยเนี่ยขนุนจนเตยจอดเมียนจำนวนประมวยปอนด์ปรัมปีเร่หกสมัยเนี่ยจนจบจอดเมียนจำนวนใบปอนด์บุญร้อยใส่สมัยเนี่ยพิรุติจุนเมียนจำนวนมวยเหมินมวยปอนด์สามสิบประมัยเนี่ยนึ่งตอนเด็ดเมียนจำนวนปรัมปีปอนด์มวยร้อยเจ็ดสิบปีเนี่ยโดยเมียนจนบริเตจำนวนมวยปอนด์มวยร้อยใส่สิ
ក្រុមហ៊ុនសាធារណៈ
ระบายการระบาดแก่เด็กทางปอนตินิกีก็มาชอบเป็นจังไอคิงทาขนมจมน้ำจนจบคุมแตงอ้อมีนหาสมมุติเบียจัดสับประมุ่ยผีร้อยเติร์บานจบจัดปีบอลลุมึกเรียนดอกปรำใบเบียไปสับประมุ่ยผีร้อยจบจัดปีบอลพลันหนึ่งลุยมีสถานถุงตัวปรำปีเบียการสมมุ่ยผีร้อยจบจัดปีบอลคิดกรรมหนึ่งมรุขีนปรำปีเบียหกสับประมุ่ยผีร้อยจบจัดปีบอลรวมลบสายทองเทียบหนึ่งบอลลุมึกเซมเซนเจียดมีนจมน้ำดอกใบเบียจัดสับปรำปีผีร้อย ลูกอมสมัติมนตรีสืบเงี้ยจงพัวระบอองกาลีกระโดบาลึกหลังทาจอมล้วนเนี่ยครุ่งปอนตินิกีเนี่ยไปปัจจุบันนี้เมียนจอมล้วนเจริญจอมล้วนเจริญนี้ลูกบารมีปัญหาสันเดสโซสวัสดิพิบในครุ่งปอนตินิกีปัญหาสกุลพิบหน้าโตเนื่องปัจจัยก้ารุ่นนี้จะดำยานาคณะแกนโยกทานปอนตินิกีบาสนาส่งครูสุ่มแบบเตยเอาสร้างส่งสากาติปีเนื้อมันดูอบรมกายปลายติบุญจุดจุลมันดูอบรมกายปลายติบัยเนื้อสนาส่งเอาเมียนการสร้างส่งปอนตินิกีบันเทมในไข่กระมุงจำแค่สติง ไตรเนื้อสนาส้มบ่มเปียซอมเปียปัจจัยเตะบ่มเร้าดอกกิจกาเปียซอมเดสซอกปอนตินิกีเนื้อตามมันดูอบรมกายไพร์เนื้อปอนตินิกีริจินิกแคบเซมสิงเจ็ดดามใบดอกไซน์เนื้อปัญหาแตงอ่อนนี่ ลูกชายมูสกัวดำนาเรียอัตยตะกระดาษสังครุชิตในทางอังกฤษมาสมัยบานสนาส้มตะการหลกคนมานี้ดำนาเรียกระดาษประชิดจนกัมพูชีเทวกะเบาะไซเอาบานฉบับอัมพีฮัดกาดบานกัดล้างตามบันไดสังคมนังตุ่มปัวยูทูบจุ่มวิ่งตุ่มเน็ตตุ่มโนสนาฮะจมวยนังสุดใจขมายมวยจุ่มล้วนนังมีนปลาหังซาตะลุสุดใจดังนูเจ้ากัดสมกวนลิขิตระบาลูกชายมูสกัวได้เนื้อตะบันโตปลาปลาโลโก้รัดสะเพียนังเดชาตัวนิตีเจดำนาเรียมันโดนขาดบันดับบงในไทยตีมาไพ บ้านทวารังขณะใดสมาชิกเจรนาสังครุชีระบาลงสามอย่างสีก็ปรงแต่บ้านยุติเนกาประชังหนึ่งในดึกนอนประทับปิบาลตีกรมพรมเป็นนั่งกรมครูสาสลบไปได้เฟซบุ๊กระบาลงคนมานี้การปีประมาณไงบนก็เตยจนอนามักโจลเตยดันดามกันกับนั่งตุ่มดีดึงรายเนียนเจนหมกแรง ด้านในรัฐมนตรีกระทรวงมหาดไทยนั่งกระทรวงการเงินในเทือกชั้นตีดับประบุนกลุ่มแพร่บานเจ้าฮัตเลคารูมเคลียร์เลอประกาศในปีการปุ่งรั้งการเงินอธิการตั้งฮัตถะพลกรรมบริเตนในกัมพูชีคลำซานในการประกาศนู้คือประดาวเตลเลอการูมเคลียร์ความเมื่อการทวีจุ่มนุ่ยดับบัชนบริเตนในกัมพูชีการบังการดำเนินการคลำเมื่อนี้เทวรังสลับไปดำเนินการกอดสมกอดท้าประเทศกัมพูชีปัจจุบันเมียนกำนัลแนววิญญาณจันทร์กระโดดชีวัตเมียนจนจิตจันจิตจันในขนมประเทศกัมพูชี จีซอมเงี่ยมาจุ่มเรียปีปอร์มีนอันตรายจีบิงทำไมนี้กระทรวงปฏิบัติการอเมริกบานเปล่าอนุสาเอาโลกโดนัลด์ทรัมป์อนุวัติวิธีในการทนโง่เลิกการนอมโจลได้แทบหนึ่งอะลูมิเนียมจันโจลตักได้สารบริจีวิธีในการกรองหัดพาวท่าดับใบกาเปียซัมเตสกิตอเมริกนั่งกาเปียการเงินเพื่อในสารบริจ องค์การปฏิบัติการปีพบโลกโออัมเซบานปรมีนอเมริกปีกรุธนาในการสำรัดใบไอกระต้าผิดกี่เอ็งสกมันลมอัดปอร์มีน นี่คือจิลตีมวยฮอยด์แดกเนี่ยจุ่มเนียนไอเกตเตสันเดสปอร์มิวิเชียอเมริกจังออลมุกได้จอมกรมเจ้าอินเทอร์เน็ตระบบพยองยางได้ดักชมวัฒน์กรม APT 38ปีสำหรับจุ่มลูกเปียธาจอมเจ้าในกรีมกุมไฮคลังสกรรมเพียบระบบกรมเจ้านี้คือดำใบโรคจุ่มโนมุกบังปิ้นเนอร์ไว้ในกรีคังเชื่องขาดบ้องและแฮตเตตวนกรรมอันตรายเจ็ดประชังหนึ่งกรรมวิธีนิวเคลียร์หนึ่งบาลิสติกระบอกเกนี้บาตามกากู้เป็นเจ้า ระบบกรมหุ่นฟีไอส์ในบ้านหลุมอัดติดหาตึกได้ในกาวิประหารระบบกรมเจ้าเอพีทีสามสิบปีคือสมได้เลือดแต่กันไลน่าในไอติงพอประยอยไอรักเกรคังจึงแฮดดิชในหอยบ้านจินนาวิพีอเมริกมีนจุ่มเนื้อเจียอย่างปูทากรมเอพีทีสามสิบปีทั่วสกรรมเพียบเรามีการความโตรปีพยองยาง APT 38ปีมีสกรรมเพียบตั้งแต่ปีชั้นปีปอนด์ปีมกดำบงปุ่กเกวีประหาเตลือสถาบันรัฐาปิบาลโยเทียอุตสาหกรรมกาปีจิตนึงวิสัยโฆษณาปรมิญนกเรคันตะบงเตมุนนึงปุงริสกรรมเพียบดาวกาวีประหาในชั้นปีปอนด์ปรำปีเตลือประเทศญี่ปุ่นเวียดนามนึงในตามบรรดาประเทศขนมนมอนดาวโมเปียพร้อมแต่งเตลือวิสัยเซมเซนจิต ตามปีวิสัยกีมีเตอร์ตูหรือแกมเนียกุมปีสถาบันนโยบายไต้หวันรัฐโทโดยยางทะเลเกียกันดาร์บังกลาเดชหรือเกาะบิดกวางเจียดามสมรมลึกท้ากาปีชั้นปีปอนด์ดับใบอเมริกบ้านกำหนดอัตราสัญญาณกรมเจ้าอินเทอร์เน็ตมือกรมได้ดำเนินชั่วท่า APT ในบ้านโจวีประหารเลือกประปวนซาปอร์เมียนแผนกเงินรัฐบาลนังกรมหุ้นระบบอเมริก กรมเจ้านุมีนมูลฐานในจันนั่งตุ่มน้องจิบแหน่งเงี่ยมวยระบบรัฐบาลจันได้มีนสาขาเชียโยเทียนในเสียงไห่การล็อกสมาชิกระบบกรมเจ้าจำนวนปรำเนี่ยเตรรงการเจ้าประกันปิตุลาการอเมริกได้บานทั่วไอปะปอลอย่างคลั่งรอดตุ่มเนี่ยตุ่มน้องการตุ่ดระเวียงเปกังหนึ่งวอชิงตัน
ដោយសារតែការប្រើប្រាស់វិធីសាស្ត្រយ៉ាងទំនើបដ៏ខ្លាំងក៏ប៉ុន្តែអ្វីដែលខុសគ្នាមែនទែនគឺប្រតិបត្តិការរបស់ចៅអ៊ីនធឺណិតចិនឬក៏ដូចជាចៅអ៊ីនធឺណិតកូរ៉េខាងត្បូងបានប្រែប្រួលពីភាពសាមញ្ញទៅជាការប្រើប្រាស់វិធីសាស្ត្រយ៉ាងទំនើបដ៏ខ្លាំងក៏ប៉ុន្តែអ្វីដែលខុសគ្នាមែនទែនគឺប្រតិបត្តិការរបស់ចៅកូរ៉េខាងជើងសហាយខ្លាំងណាស់ពួកចិន ច្រើនតែមានប្រពៃណីលួចធ្វើចារកិច្ចដោយមិនសំញាយឯពួកកូរ៉េខាងជើងវិញធ្វើឲ្យឃើញយ៉ាងច្បាស់ថាពួកគេត្រៀមវាយប្រហារដោយមិនបង្អង់នឹងគ្មានអាសូរក្នុងទម្រង់ជាឧក្រិដ្ឋកម្មអន្តរជាតិតែម្ដងរហូតមកទល់នឹងពេលនេះ APT-37ត្រូវបានភ្នាក់ងារអាមេរិកចាត់ទុកជាក្រុមចារកិច្ចស្ងប់ស្ងាត់ទេក៏ប៉ុន្តែក្រុមនេះអាចនឹងត្រូវភ្ជង់យ៉ាងយកមុខប្រើជាអាវុធដ៏សាហាវបំផុតប្រឆាំងនឹងពិភពលោក ចាស់ព័ត៌មានដែលអៀងសុកមាញ់បានជម្រាបជូនអំបញ្ញមិញនេះគឺតកតទៅនឹងភ្នាក់ងារជំនាញសន្តិសុខព័ត៌មានវិទ្យាអាមេរិកដែលមានឈ្មោះថា FireEye គឺបានឲ្យដឹងការពីថ្ងៃអង្គារថាក្រុមចៅអ៊ីនធឺណិតនៃកូរ៉េខាងជើងនឹងគឺបានក្លាយទៅជាក្រុមចៅដ៏កាចសាហាវខ្លាំងជាងពួកចៅអ៊ីនធឺណិតចិនទៅទៀតក្រុមចៅព័ត៌មានវិទ្យាកូរ៉េខាងជើងនេះកំពុងតែសហការគ្នាយ៉ាងជិតស្និទ្ធជាមួយនឹងរបបក្រុងភ្យុងយ៉ាងនិងជាតំណាងការគម្រាមកំហែងពិភពលោកយ៉ាងខ្លាំងមែនទែន ដែលនៃប្រទេសជាសមាជិកអង្គការសហប្រជាជាតិទាំងអស់លើកលែងតែសហរដ្ឋអាមេរិកមួយបានចេញចាប់ផ្ដើមបើកកិច្ចចរចាចាប់ពីថ្ងៃអង្គារទី20កុម្ភៈតទៅដើម្បីស្វែងរកឲ្យឃើញនូវកិច្ចព្រមព្រៀងពិភពលោកស្ដីអំពីអន្តរប្រវេសន៍នៅខែធ្នូចុងឆ្នាំជាដំណើរចរចាដ៏វែងអន្លាយឯវិបត្តិអន្តរប្រវេសន៍ត្រូវបានចាត់ទុកថាជាវិញ្ញាសាដ៏ចម្បងរបស់មនុស្សជាតិ រុស្ស៊ីខ្វាល់សែនខ្វាល់នឹងដំណើររលត្មុកនៃអង្គការរដ្ឋអ៊ីស្លាមនៅក្នុងប្រទេសអាហ្គានីស្ថានជាទីដែលការវាយប្រហារនិងអំពើភេរវកម្មប្រព្រឹត្តទៅកាន់តែញឹកញយសេចក្តីនេះបានលើកឡើងនៅថ្ងៃអង្គារដោយលោកប្រមុខការទូតរុស្ស៊ីសេហ្គេឡាវរ៉ូសូមស្ដាប់ការជាយាយើងព្រួយកង្វល់មែនទែននឹងអ្វីៗដែលកំពុងប្រព្រឹត្តទៅនៅអាហ្គានីស្ថានហើយខ្វល់សែនខ្វល់នឹងការកើនឡើងនៃឥទ្ធិពលអង្គការជាអាតរដ្ឋអ៊
ក្នុងសន្និសីទសារព័ត៌មានបន្ទាប់ពីគាត់បានទទួលជួបចរចានៅក្រុងមូស្គូជាមួយសមាភិកពីប៉ាគីស្ថានលោកខាវ៉ាចាមូហាម៉ាត់អាស៊ីហ្វប្រមុខការទូតរុស្ស៊ីបន្ថែមថាយើងពិបាកជឿណាស់លើរបៀបដែលសម្ព័ន្ធអន្តរជាតិក្រោមការដឹកនាំរបស់សហរដ្ឋអាមេរិកវាតម្លៃអំពីការគំរាមនេះក្នុងប្រទេសអាហ្វហ្គានីស្ថាននិងលើវិធានការដែលសម្ព័ន្ធនេះកំពុងចាត់ដើម្បីលុបបំបាត់គ្រោះថ្នាក់នេះ ตามลูกลาวโรพอทมินปุชบังจีฮัดในรัฐอิสลามในไปข้างจึงในทางการอัฟกานิสถานแต่มีเนื้อประมาณมวยปนไอโนคือจีกรุษณะเมืองเปิดดอสันติสุขประเทศจิตคางประมุขการตุรกีจับอลคืนต่อหมกเทียดคู่อิสไดได้ผู้ยูที่อเมริกันในโอตอมคัดข่มตามกรุ๊ปมิจวัยเพื่อสกิมสนับหนึ่งปะได้ใช้ตะพงองปีกรุษณะนี้ ประมาณสัปดาห์จงกร้อยองค์การรัฐอิสลามหนึ่งปุตตาลิบองบานมองการอย่างขลังโปรติบัติการวีลุกในอัฟกานิสถานหนึ่งอำเภอพีระกรรมตูนสตูนบรรดาอ้อยสลับหนึ่งระบุมนุษย์รอบโดยเนี่ยโบกแต่งกาปีประหารเตือนสันทากีต่อทมขนมกรงกาบูลกาปีบุคไหมุนคือไงมาเพย์นักกระ รัสเซียบานบริหารอากาศเชื้อเชิญเลือกแต่หอยยุทธศาสตร์อเมริกันในอัฟกานิสถานโดยจัดตุกยุทธศาสตร์นี้ถักมีนานาคุตีตบัดบีอังเชียปฐมหรือกำลังอาวุธมอสโกปีจำนายครูอัมพีนี้บรรจุปูตาลิบองเตือนครองกิจการสันติภาพตรงตัวเชื่อมวยนรกทางพิบัติอัฟกานิสถานหอยสนารถที่นี่รัสเซียจีกอนไหลสำหรับกิจสันติสถาปนาโรบินพีกียุทธะปฏิปักษ์อัฟกัน อาณาโทรซีปรัชนาจิปิไซคือตุกดำเนินโรลเตมุกในผู้ชี้หาดในอัฟกานิสถานบาบารอมคลายไกรผู้นุชเชียโจลมกต้องบรรดาอันใดตาซาทินรสวิทดอมบอนาซีกันดาในชิดขังดอมบอนได้แต่งเติมมอสโกจัดตุกจีจำนายงุยแต่ได้อธิปุลครูน ในซีรีส์ไต้หมวยไงคือในไงจันกองตัวซีรีส์บานตะแบกกระบายในดับบันกรอบอุตเตียมในกุตตาเพคางเกิดทัวเอาจนซีเวิร์สลับอย่างติดวิโรเนะครงโนมีนกบมาเผยเนะในไงองเกียนิตเตสคือกองตัวในแต่บรรทอกาวีประหารในดับบันกุตตาทัวเอาสลับจนซีเวิร์สลับสับเนะแทนเตียมเนียนแตงกบมาผ่องใด ในทางอังกฤษมาเซลเมนประเทศรัฐอำนาจปาเลสตินโลกมาบูดอับบาสบานลางคลายสันติกาธาในจมพุ่มมกกรมปรึกษาสันติสกองการสัพพะจิจิตอันเป็นวิดีโอเอาตัวสควอตปาเลสตินเจียสมาชิกระบอบองการสัพพะจิจิตนี่คือเจียสันติกาธาเลือกติดใบระบาดโลกอับบาสในจมพุ่มมกกรมปรึกษาสันติสกกตังปีชนามปีปอนปัดใบหมกส่งสดับปรุงซึนสวินา
กรมมนตรีปาเลสตินเลือกลางทาไงองค์นี้ลงมามูดับบ้านนังอมเปียวเนียวอเมริกาจะจ่าสันติเพียบระเวงอิสราเอลนังปาเลสตินทว่าล้างขนมกรอบคันตุลุมตุลีจิกาจ่าได้อาจมีวัตเมียนสมาชิกอาจารย์ไตรต่างพรำในกรมประชาสันติสกองกาสหประชาชาติโปรตีต่างพรำโดยยิงดังหายคือเมียนจันรัสเซียอเมริกบารังนังองกฤษโลกอาบัสก่อนนังมันจุมตัวนังวัตเมียนระบอบอัลมองพองได้ โดยไล่ประเทศรัฐอเมริกาปาเลสตินมันจังเอาโยกอัฐปฏิเพียบสหรัฐอเมริกาทมเตขนงการจ่อจ่าสันติภาพอิสราเอลปาเลสตินโลกอาบัสปฏิเสธรัฐตำแหน่งตำแหน่งตัวจิมูรัฐบาลอเมริกาโดยซาไตการปิดช่องชนามปีปอนด์รับรัมปีโลกโดนัลด์ทรัมป์บานสมรัฐตัวสควอลจีไอกตอพิกีท่าเยรูซาเล็มที่รัฐนิรบอิสราเอล เกี่ยวกับประเด็นนี้จมพูมกองการสหประชาชาติไงองค์นี้ลงมามุดอับบาสก็อาจนำบังไฮบัมน้องอเมริกาตุสควอลปาเลสตินท่าเชื่อสมาชิกองการสหประชาชาติโดยเฉพาะลงมามุดอับบาสเตรียมตัดทิ้งที่อเมริกาเวทีรวมเคลียร์ขนมกรมประชาสันติสุขดับใบอาจเอาปาเลสตินคลายเชื่อสมาชิกองการสหประชาชาติบันจังพิจารณาปีมก ปาเลสตินมีชโมตรัมไตจิรัตสังเกตการระบอบองค์การสหประชาชาติปนนกเมนชโมจิรัตสมาชิกตีไงองค์นี้ได้เกรงจำเมืองพองได้ในจุ่มนุปตอลมุกระเวียงประเทศรัฐอเมริกาปาเลสตินนังไออาเกอรัตตุลอเมริกนังองค์การสหประชาชาติคือลูกชายนิกิฮาเลย์ใครแมกรามอนนี่ลูกชายฮาเลย์ทลอบบาริกนลูกมามูดอับบาสท่าคว้าเพียบคลาหันขนงการสำหรับตึกดาวสันติพิบ ยิ่งสมัญชาปรมินอันตรายเชิดดาวในใจปีตุลาการกัมพูลอาลมองตุลาการกัมพูลอาลมองนังบางสำนักงานในไงประหัสไอ้นี้ดำใบสำรัดปีกาห้ามขวดกาปราปราดจนดาวดาวมาสุดขนมตีกรองมูจำนวนโดยเชนเนอร์สตูการ์ดนังเนอร์ดูเอสเดฟขนมโกดายกัดบันทอยกาบัมปอลปะริจากะนี่คือเชื่อสำนักงานในทวีปออกรุ๊ปเนียปราวกาจับอารมณ์อย่างคลั่งตบแต่อาลมองเตอร์เอาตระบันเกี่ยวเนียมทาเชียประชิดเชิดผลัดจนก็จะรับจนทาตุลาการสะพอนก็ทรวงบันเทอร์ ปีปีซาจมันยืนในผงได้เป็นแต่บางปราชัยจิตรันลองหมกหายตัดสมนำเรื่องนี้ล้างดอกได้ตุลาการกัมพูลระบายการเมื่อบางมังหันทาสารเทศขนมเปรย์มาสูตรบานเทอร์อันมนุษย์เชียงไซส์เสมือนแสบในซาจมือเปลือดดังหามนังจมือดักสอไซเชียมใบโดงขนมบุชามบุชามในสับเพื่อรบ วิชุบารัง RFI พนมปิง 92 เมกะเฮิรตซ์ เสียมเรียบ 92 เมกะเฮิรตซ์ บัดดำบอง กรุงพระเสียนุ 1กำปงจาม 94.5 เมกะเฮิรตซ์ ประเมศเนสดับจิติเมตรัยจีบันโตเตนิลงแดดนี้นับบานตามด้านในเนตีปไซด์ระบอยเยื่อได้ขนมลูกรูมิ้นดับบงคือจีเนตีประติกากรรมปิจิประจำไงได้เอ็นกิมห้องเรียบจำสิกเรดิกาปิทาต้าตมนวดไอซ์เรียระเบียงกรมห้นนังโฟรัดเปลน่าบานบันจับ ประกาศเมื่อกี้นี้ที่จุดสนับประกาศปิพบโลกได้พร้อมซึ่งสุรินทร์สมโชคลุนมอนตรากรมปิธาต้าอเมริกเฮียนดาตนกรรมทุนเลวิไซได้เทพระบาดจันตามการเลิกกลุ่มเรียมระบาดครุฑได้ดีจำแนกนิติจะสนับสนับปรมีนเทนี้เรียบจำจุนได้เอ็นคิมฮ่องนังจงมันจับในการมีทีปรมีระบาดเจิ้งคือชินิตีจีบจุกใจเรียบจำจุนได้อำนาจบุญประกาศกัมพูชีประจำไง จุ่มลูกได้คลีรำไรจุดคือทักเชียงดับฉน้ำระเวียงกรมหนเฮงอภิบวรระบาลุกใส่เสียงจันเฮงหนึ่งปวดรัดบุญคุ้มดูในขนมขาดกันดาบ้านประตูลางจิตไม่กลับไปไงจิตดับประมุ่นกลมแผลขนมลูกปวดรัดบานล่างหมดตัวว่าในสลากขาดกันดาบรรทออปีดำหน้าระบาปุกเกย์ประมุ่นเนี่ยตะบันก่อให้หนึ่งเจ้าประกันปีบัดยุ่งยงแต่ตามปีบัดดังระบากรมหนเฮงอภิบวร สังคมสิบวันตามดานเลยเรื่องนี้บานกอดสมกอดทางตบแต่เชียร์สำนอมเรื่องจ้าปนตายปีจีกะกะหลังในต่อบ้านมวยได้มีรูปเพียบถมด้อมในดามชนามปีปอดอับประบายดีตาตุ่มนวดได้ที่เรื่องกรมหุ่นมวยจุ่มนวดได้ตัวบ้านสุดวิดีโอปีรัฐบาลหนึ่งปวดรัดเป็นหน้าบานบรรจับสมศักดิ์สิกเรดิการบอกไอ้กิมหง โดยซาพวกยืงเรื่องเลยกาโดยพวกบาปีกรมพลให้ไอ้แบบว่านั่งจิตจานดึกจานตาให้นั่งโดยเหม็นโดยซาเหม็นเรื่องปีกรมพลนั่งเจ็ดเรื่องจิ้มมวยนั่งอ่านยาเธอเตี้ยการมุ่งก็แต่ยาเธอไอ้กอดกลางเอากรมพลกอดเราเนี่ยกอดฝึกบาปเจ็บบาปจานจังมันพวกยมชาตัวกอดซองหนองกับพวกยืงอับจังเยอะเลยโดยอับจังเยอะเลยบอกกอดได้ป่วยเลยเจือเลยนั่งโดยกอดฝึกบาปยืงให้กอดดั่งเลยโดยเอายืงคิดคือยืงอับจังมันจังมาหน่อย เอาระทับว่าดอกเสียเยอะได้นั่งปีกรมหุ่นให้อวบว่าคือเยอะมากมันสกัดปุ๋ยยืมทางกรมหุ่นเทียนดอกเสียโกกาใช้ปุ๋ยยืมสกัดเยอะไปกรมหุ่นแสงยืมอัดจังยืมตัวเสียไปใช้ยืมช่วยจับมันกอดฝึกว่าปีเออหลังนี้ปุ๋ยน้องเออใช้เมื่อใดน้องเวียนบุญเลยเหตุการณ์กอดบานดอกเสียไอปีเลยให้จังเลยปีเลยเสีย
hay cà phê vẹn môn nó còn bán lọc xài chỉ cô ca chung và chia bà rõ môn tay vẹn ấy ơi và chia bà rõ nó có bán cất tha rồi đấy cha mình phải nhà chấp hai cột có cất tha lọc xài chỉ cô ca ai ta tay bà sân chia cô ca nâng mình xong rôm nâng tầm lại ở vậy đây xong cua xong nhà phụ quốc cô có ập tựa giờ đại quốc nâng sống ឲ្យបកគោដីនឹងរួមជួនប្រជាពលរដ្ឋវិញនេះគឺជាការថ្លែងរបស់អ្នកស្រីអឿងសារីជាពលរដ្ឋម្នាក់ស្ថិតនៅក្នុងចំណោមពលរដ្ឋប្រមាណជា 2009ចំនួននេះឈានដល់ការបាញ់កំភ្លើងបណ្ដាឲ្យប្រជាប្រដ្ឋមួយចំនួនរងរបួសបន្ទាប់ពីពួកគេតវ៉ាប្រឆាំងនឹងក្រុមហ៊ុនហើយរហូតមកដល់ពេលនេះអញ្ញាធិបតេយ្យមិនទាន់បានដោះស្រាយនៅឡើយទេនេះបាទតាមលោកអំសំអាតមន្ត្រីជាន់ខ្ពស់ផ្នែកសិទ្ធិមនុស្សនៃអង្គការលីកាដូ បាទមើលយើងមើលទៅបញ្ហានេះមិនមែនថ្មីទេបញ្ហានៅកដាស្ទឹងនេះជាបញ្ហាចាស់តាមរយយូរមកហើយ ហើយបញ្ហានេះបើខ្ញុំក៏សម្គាល់មានបញ្ហាតាំងពីឆ្នាំ2007ហើយជាឆ្នាំ2009រហូតដល់មានការបាញ់ហើយមានការរងរបួសហើយបន្តបន្តផងដែរហើយក្រោយមកក៏មិនទាន់បានដោះស្រាយប៉ុន្តែឥឡូវនេះនៅពេលដែលតំបន់នឹងក្លាយជាតំបន់អភិវឌ្ឍន៍ពលានយន្តថ្មីអញ្ចឹងអាតំណោះចាស់នេះ អ្នកស្រីអឿងសារីនិយាយទៅខ្ញុំអត់ដឹងថាអីពលានហ្នឹងគាត់មិនគាត់ទេប៉ុន្តែដល់ពេលឃើញអ្វីដែលរដ្ឋាភិបាលផ្សាយហ្នឹងគឺតែហ្នឹងវាចំប្រឡប់ហ្នឹងដែរប៉ុន្តែពួកខ្ញុំអត់គិតថាចំពលានឬមិនពលានទេព្រោះអីពាក្យបណ្ដឹងតែពួកខ្ញុំដាក់ប្តឹងហ្នឹងវាទៀងដល់ឆ្នាំហើយអញ្ចឹងពួកខ្ញុំអត់ខ្វល់ថាដីឡើងហើយឡើងហើយឬពួកខ្ញុំទៀមទាយ៉ាងម៉េចឲ្យបានអស់ប្រជាពលរដ្ឋហើយក្នុង
ក្រោយការប្រកាសពីគម្រោងអភិវឌ្ឍបានកាត់ឡើងជាថ្មីក្រោយការប្រកាសពីគម្រោងអភិវឌ្ឍប្រលានជនហត់ដល់ធំនៅស្រុកកណ្ដាលស្ទឹងនៅក្នុងឃុំចំនួន4រួមមានឃុំដងស្លែងឃុំអំពិលប្រៃបឹងចាំងនិងឃុំកណ្ដោកតែយ៉ាងណាក៏ដោយយោងតាមការចុះផ្សាយរបស់កាសែតក្នុងស្រុកលោកស្រីសៀងចាន់ហេងនៅតែបន្តអះអាងថាអ្នកភូមិបានរើចោលដីលោកស្រីនៅស្រុកកណ្ដាលស្ទឹងជាង4ឆ្នាំមកហើយបន្ទាប់ពីលោកស្រីបានទិញដីនេះកាលពីដ
ទីក្រុងភ្នំពេញនៅដីនេះតាំងពីទសវត្សរ៍80និងកៅសិបហើយអ្នកស្រីក៏បានចោទថាមានអ្នកនៅពីក្រោយការរៀបចំឲ្យអ្នកភូមិធ្វើការតវ៉ាទោះជាបែបនេះក៏ដោយតែសង្គមស៊ីវិលទទួលស្គាល់ថាទំនាស់ដីធ្លីជាទូទៅរវាងក្រុមហ៊ុនទទួលបានសិទ្ធិវិនិយោគពីរដ្ឋាភិបាលនិងពលរដ្ឋគឺបានថយចុះគួរឲ្យកត់សម្គាល់កាលពីឆ្នាំ2017លោកអោកសេរីសុភ័ក្រអ្នកជំនាញផ្នែករដ្ឋបាលថ្នាក់ក្រោមជាតិ ខ្ញុំមើលទៅលើកឡើងតែបញ្ហាវានៅតែមានអញ្ចឹងបើសិនជាយើងទៅឆ្នាំមុនទៀតខ្ញុំឃើញថាវាថយច្រើនណាស់ណាបាទថយច្រើនណាស់ដោយសារហេតុអីដោយសារទីមួយវាមានបញ្ហាដែលខាងក្រសួងកសិកម្មក៏ដោយក្រសួងបរិស្ថានក៏ដោយក្រសួងការពារជាតិឬមួយក្រសួងខាងផ្ទៃក៏ដោយគឺថាយកចិត្តទុកដាក់ มันเอาปากบอลได้ที่บอกเจ็บปวดเองนะก็ไอ้กลายน่าจะมีได้ที่หายได้เจ็บปวดลูกต่อไปนั่นคือท่าเรียราชาบาลนั่นการแต่บานบัญชีตรองตรองเคยเอาช่วยแทนดูมวยหลายบาดแทนใส่หน่อยต่อในนุ่งก็เอาเมียนพลมอกมาหนึ่งช่วยหนึ่งเจ็บปวดนะบานนั่งช่องเคยท่าแต่อันวัดเตอร์เยอะเมียนสติปีก็เป็นไปเหมือนมาเคยท่าอันเตอร์เป็นในตำเมียนจัง ในตำเมียนปัญหาใดที่จะเสร็จจะต้องเป็นเชื่อชมุนทมทมนะบางปัญหาหมู่เทียบได้จบถอยปัญหาเรื่องใดที่นั่งใดซ่าอะไรนั่งยังเมียนบรรดาชมุนนั่งพอปลอดชานะเจ็บรอดจากการกอดเมียนปัญหาไอ้คือก็ตั้งแต่ดักในเรือ Facebook หรือใส่ใส่ต่อเนี่ยโดยเฉพาะไอ้อัญญาท้อคือท่าคล้ายเราอ้างในขนมเรื่องนั่งร้อยประหยัดใหญ่ เรื่องนั้นท่าอะไรกลับไปเรียนจะต้องเติมกรมพลวินิจโยธรรมธรรมหรือมวยกรมพลบอกดิอันนั้นบ่าอันนั้นคือท่าบานการปราบนาการปราบ
ខ្សែការប្រើស្អីហ្នឹងវានៅតែមានមិនទាន់បានអស់ទេនេះតាមការសង្កេតរបស់ខ្ញុំផ្ទាល់ខាងការដែលខ្ញុំជួបទៅខេត្តមើលវាចឹងហើយចំណែកលោកអំសមត្ថក៏ទទួលស្គាល់ស្រដៀងនេះដែរប៉ុន្តែលោកបានលើកសរសើរពីយន្តការដោះស្រាយដំណក់ដីធ្លីរបស់ក្រសួងរៀបចំដែនដីនគររូបនីយកម្មនិងសំណង់មានភាពល្អប្រសើរបើយើងនិយាយអំពីបញ្ហាសម្រាប់ដីធ្លីនៅឆ្នាំទៅនេះយើងឃើញថាការពីដើមឆ្នាំហ្នឹងវាមានបញ្ហាកើតឡើងដែរបើប៉ុន្តែបើយើងឃើញក្នុងឆ្នាំមុនមុនវាហាក់បីដូចជាមានការថយចុះប៉ុន្តែបញ្ហាចាស់ចាស់ហ្នឹងគឺកំពុងតែដោះស្រាយដោយសារការថយចុះនេះបើយើងមើលទៅដោយសារតែបញ្ហានៃកំពុងដោះស្រាយអំពីខាងក្រសួងដែនដីនគររូបនីយកម្មនិងសំណង់ហ្នឹងកំពុងតែចាត់វិធានការក្នុងការដោះស្រាយចឹងយើងឃើញថាបញ្ហាដីធ្លីនេះហាក់បីដូចជាមានការស្ងប់ស្ងាត់ដូចជាមិនឃើញមានប្រជាពលរដ្ឋធ្វើការតវ៉ាខ្លាំងក្លាដោយឆ្នាំមុនមុនទេទាក់ទងនឹងបញ្ហាដីធ្លីនេះដែលថាបញ្ហាដំណោះខ្លះកំពុងតែដំណើរការទៅទីក្នុងការដោះស្រាយនៅបាទថៃ ខ្លះទៀតក៏បានតោះចាប់ដែរបាទសង្គមស៊ីវិលទទួលស្គាល់ថាតំណក់ដីធ្លីមានការថយចុះកាលពីឆ្នាំ2017បើធៀបនឹងឆ្នាំមុនមុនបើទោះបីជាករណីចាស់ទើបតែកាត់ឡើងវិញក៏ដោយមកដល់ចំណុចនេះតើតំណក់ដីធ្លីរវាងក្រុមហ៊ុននិងបរិវត្តពីអ្នកបានបញ្ចប់លោកអៅសេរីសុភ័ក្រអ្នកជំនាញផ្នែករដ្ឋបាលថ្នាក់ក្រោមជាតិ ខ្ញុំគិតថាបើសិនជាយើងត្រៀមជាទៅឆ្នាំមុនមុនដូចខ្ញុំនិយាយអញ្ចឹងគឺថាបញ្ហាវាកាត់បន្ថយបានច្រើនហើយក៏ប៉ុន្តែវានៅតែមានណាបាទរដ្ឋបាលសិនជាយើងមើលទៅក្នុងប្រទេសអាស៊ានឬមួយក៏លោកហ្នឹងបញ្ហារឿងដីធ្លីតាក់ទងជាមួយក្រុមហ៊ុនធំៗអត់ដែលមានទេណាមួយដែលអត់មានទេវាតែងតែមាននៅក្នុងរឿងតោះហ្នឹងក៏ប៉ុន្តែខ្ញុំឃើញសម្ដេចក្លាហោមលោកមានសាធិសិទ្ធិមុនហ្នឹងណាបាទថាជាពីសិទ្ធិមុ
ในสิ่งใดประการบอกในกล่าวนั้นคือยืมลมอมขนมเนี่ยชุบเอาเงินดึงวัดทองอันตรากุมเดียดอันตรากุมนั่งตามเข้ามาตื้อในปีที่อันตรากุมนั่งคืออันตรากุมปีนี้มีอำนาจปีนี้ปราบใช้นะปีชมวยปีนี้มีตระหนัก ในเพศตัดต่อสอบจ่อจิตใจเรื่องใดที่แต่ต้องใจเรื่องใดที่บอกเจ็บร้อนนะแต่ดูฉะนั้นจำกัดการการสิ่งใดคล้ายกับสัตว์ปลาเอาเนาะก็มีในมิจฉุนในครั้งใดหายนี่นี่หนึ่งคลายเตอร์เกียร์การมวยเดินมีนประจักษ์เทียบรูปการณ์ตลาดตลอดคลายจังท้ายมันใจในกรามเก่าเนาะคือปัจจัย เมื่อมาจับติดตามแล้วนะโดยเฉพาะจำเป็นต้องออกสอบสนองมันออกมาปรุกการโรคซีมนุษย์ได้ปลาหน้าปลาจับลอยปลากำลังไปทุกไปยืนคอมเสียนะก็มันออกในคำตายหนึ่งกับมันพอจีบตาจีบตาไปตามความยาวเทียบจำเราจงกล้าจะเข้มจังจะเจาะนั่งดูตาก่อนในจุนการยืนมือธรรมจุ้งมันบานเทนักนองเรื่องปักปอนเตอร์การโรคซีกู ตามเด็กเข้มบานสังเกตเคยคลาสที่มันมีนาทีหอจะในน้องมองเป็นนิดเดียวก็มันได้มีนไปคลาสอาคมคลาสนะบ่าอู้ยังไตรไตก็การเสพสังเกตพิจารณาอ่านมาจับนะก็เอายังกระทำยินปัญหาได้ที่เราเรียนเกี่ยวกับเราในกรมคนคือกรมคนจีเนียฉบับเนี่ยจับลมลูบเนี่ยเตยยกได้เกี่ยวกับเราก็เป็นเรื่องจังเลยนะการพัฒน์เป็นเรื่องเส้นได้เป็นเกี่ยวกับเราคลาสก็ทางก็ออกดัง ก็จะจับได้นะลูกอมสมัติธาดมัยดัสไรตุ่มหนอดได้คลีบรรจับระเวียงกรมหุ่นหนึ่งปูรัดเกี่ยวกับปลายกลุ่มรู้ยุนการระบักกระทรวงแดนใดบางเช่นก็ถ้าบางสันที่ฝันต่อในยุนการดับไรโดยขนมการในกระทรวงแดนใดหรือกรมปงเกิดดับไรปัจจุบันนี้ผมก็ถ้าอ่านหนังดับไรจะจับในเวลาเดิมมุ่งหนึ่งคือการอภิวัตเกี่ยวกับแต่ดับไรปัญหา ในคลีแต่ปักปอลดาวพิจิตรนั้นเกี่ยวมุ่นสั้นมุ่นหนึ่งคือการปฏิบัติอันนั้นสหายเชียมันเมียนตำนอสำดมการลางโดยปัจจุบันที่ปีโป้กำลังมาอย่างเช่นการปฏิบัติยังมันตอนมาดอกไฟในตำนอหรือก็พอลปักปอลสมัยปฏิบัติท้องยึดคือการปฏิบัติแต่นอมอัยปักปอลขนมสโนสมัยใด ลูกภัยสิพันเนี่ยนอนเปียกตีสเลกาคณะรัฐมนตรีชลาตอบจินตกาในหนึ่งกันไหลในหนึ่งคุ้มคุ้มให้อันนั้นคือจินตกาในบนทาง
ตัวเมาบางเอาไอ้ตะกี้ตะกี้นั้นยืนยันในวิจัยการระดมไปนั้นยืนยันค่ะในการจะไล่มวยที่หาอาญาเธอในต่อไปไอ้การสนับสนุนไอ้หนึ่งจังไอ้สนับสนุนไอ้ที่ยืนยันสำหรับผู้ที่มวยนั้นที่ตำรวจในช่วงนี้กรมพ้นในยืนยันสัมผัสที่สุดเกิดจำพวกท่านที่สับสนไอ้ที่ยืนยันที่สัมผัสที่สุดเกิดอะไรสัมผัสที่สุดเกิด ต่อไปสำหรับใจระบบสัมปทานเศรษฐกิจนั้นคือการวิ่งเกี่ยวกับคนอยู่บ้านในกลางนั่นหมายความใครเหรอเนาะมวยจีบแต่บัตรสินจีบได้ใช้นั้นมันตอนบานจบในขนมปังชีหรือกินยาไอ้ไปเพียรสาวิ่งใช้ที่ในนั้นกระทำรบวิชาไทยการนั้นอัดโจทย์ตลาดการเป็นตัวตลาดการที่มีสับในขนมไอ้ไปกินนั้นจะมีกระดาษน้ำกล่องกระดกจิ้มใส อันนี้คือการออกสายยินดีสำหรับน้องมีมวยมวยเขาจะเอ็นเนาะไอ้สายในขนมนั้นไปจะกระทรวงกระทรวงนิติกรรมจะรวมทักษะชุมชนนั้นมันไปไอ้ตามไอ้ไทยตามสอบเหมือนไอ้มันไปมือขันจะรวมกับการออกสายชุมชนนั้นไอ้อันนี้เขาไปออกสายไปในการติดใจจังสารการตลาดออกสายในนั้นมีแบบ บนท้ายปีการสับวัตถุโลกเนี้ยอาจโจทย์อ่านหรือสับกับสายหลังวิ่งกรรมวิธีแต่งส่งระบบวัตถุบรังเอฟอีในขนมกิฮัตุมปัวwwwขมายดอทโอเอฟไอดอทเอฟโอหรือจีพีซาบรังwwwขมายควงเอฟไอฟีควงเอฟแอล ที่นี้สาขาอุปถัมภ์ดอยแกมโปรบิโอติกชีพผลิตภัณฑ์ธรรมชาติมวยร้อยเพียร้อยมีประสิทธิภาพขั้วปุ๊บดอนสกปรกโดยเชื่อช่วยสมรูปการรมดีอาหารบำบัดสเตรสเพื่อเอาไปสาบใบบานสำรานลุ่ยสรวงนั่งบำบัดการชื่อสนะจังแกมโปรบิโอติกชีพผลิตภัณฑ์ไปเปิมนั่งคอนฟิเรลให้ใจใจดอยกรมหุ่น DKSHสกอบิชไลไอเกตในกัมพูชีซียูเอสักษาดำใบคุณภาพสักษาดำใบสมรรถภาพวิชีชีเวสักษาในซียูเอ เซนเบนยูลิงกาเฟดาวมาซินโปรบัตนั่งเมียนแต่มวยกดในกัมพูชีตำแหน่งตำนองตุรสับเล็กโซนดับประบายโดยดับประมวยปีร้อยมาภายปีนั่งโซนดับมวยประบายโดยดับประมวยปีร้อยมาภายปีคริสตานวิกรอยไรวัตโตเอลโอเอลซีเมียนประดาลเซบาประกำใจเซบาประบัญญาสนซ้ำนั่งเซบาบังรมลู่จีพีเซอาเตดจนประกำใจดับเอลโอเอลซีเต็งอ้ออาจบังประกำใจตามระยะแผนเงินวิ่งหรือตรูมันนี้ดาวมันออกกำไรเซบา สลาเรียนลิทอลคิงดัมคือเชียสลาเรียนตามการบิทีศึกษาอันตรายได้ตัวกมาจับปีอายุปีชั้นนำระหดอายุประมาณชั้นชั้นนำศึกษาทำไมโจเรนในทางไอตีพรำใครบิเนชั้นนำปีปอนด์ประมาณใบขามุกนี้นักมาเซนตะกดาวมาเรนไนเชียปลัตตะพอลลมดับเล็กมวยระบอบประเทศญี่ปุ่นเมียนกรบประเภทตามดับเบิลการระบอบลูกเนี่ยเปียสนะปฏิกาปีกุบลู ไม่ทำไมนี่กระทรวงปฏิบัติการอเมริกาบานประอนุสาเอาโลกโดนัลด์ทรัมป์อนุมัติวิธีในการทุนทงโอเลการน้อมโจดได้แทบหนึ่งอารมณ์มีโยมเช่นโจตักในสระบริจีวิธีในการกรมหัดพอลทานอเมริกาเปียสันติศักดิ์เจ้าอเมริกหนึ่งกาเปียการเงียบเวอร์ในสระบริจ องค์การปฏิบัติการปีพบโลกโอเอ็มเซบานปรมินอเมริกปีกรุธนาในการสมรัดใบไอกระเต้าพิกินีสมสดับบอลอันตรากรมระบอบปรมซึ่งสุรินา อนุสาได้กระทรวงพาณิชยกรรมอเมริกาดัตเตอร์อัลลูกโดนัลด์ทรัมป์สำหรับอากาศนุ่มมันเป็นดับเบิลแต่จัดการวิสัยได้ไทยจันปนอเต้แต่ก่อจีการ์ดบันตั้งอุตสาหกรรมได้ไทยบรรดาประเทศสิงสิงเทียดได้กรณ์แต่เคยมือเคยท่าอเมริกโดยจีจองพัดเอาคลั่งแต่ตะเลือจันกระทรวงพาณิชยกรรมอเมริกจองอัลลูกโดนัลด์ทรัมป์พัดเอาตะเลือกายกปุ่นตะเลือการนอมโจดได้ไทยนั่งอัลลูมิเนียมปีบอร์เต้รัฐบาลอเมริกจองยกปุ่นเลือการนอมโจดได้ไทยนั่งอัลลูมิเนียมตัวนอมปี ประเทศนากระดอยคือเตรียมยกปุ่นอย่างห้อยไอบานมาไพ่บนเพริ่ยปัจจัยสำหรับประเทศจำนวนดับปีมีโดยจีเจนรัสเซียหรือกอบราซิลหรือกอเกาหลีกลางตะบงอเมริกจองยกปุ่นทุ่งจึงนี้คือยกอย่างห้อยห้าสบายเพริ่ยรีไอคางการนอมโจลอลุยมิยมวิ่งรัฐบาลอเมริกจองยกปุ่นอย่างห้อยประมาณปีกับปีประมาณเพริ่ยได้ปัจจัยปุ่นนี้นั่งลางดอลมาไพ่ใบกับปีประมาณเพริ่ยสำหรับการนอมโจลอลุยมิยมปีเจนปีฮ่องกงรัสเซียหรือกอเวียดนาม บางยุคปุ่นทุนดูชนะคืออาจช่วยกาเปียสันตะศกชิดกาเปียผลิตกรรมได้ไทยขนมสระอเมริกก็ด้วยจิกากาเปียการเงินเทวขนมสระอเมริกได้นี่บาตามการอ้างระบบรัฐบาลอเมริก
อนุสาห์กระทรวงพาณิชยกรรมเมื่อเติร์สรอบตามบ่มนองประเทศในทับใดอเมริกาหน้ามุ่นเมียนอนุสาห์นี้ลูกนนาทรัมป์ทลอบเลือกหลังทาอุตสาหกรรมใดแทบนังอลูมิเนียมอเมริกเติร์บาลบ่มพลังโดยสายแต่การนอมโจลผลิตภัณฑ์ทางนี้ปีบอร์เตชโจลสโลกอเมริกโปรธาผลิตภัณฑ์บอร์เตทางนี้ลูกขนมลายเท้าคลังหน้าลูกนนาทรัมป์เติร์สสมรัฐสุนนมเรืองนี้อัลบานรุจรวนในไทยเมซาขังมุกนี้ จอมเปิลอเมริกกำปองตันตังจมุ่ยชั้นเกกำปองสัวทาตาประเทศในทับใดอเมริกเฮียนทเวบาบชั้นเฮียนยกปุ่นทุ่นเลือดได้แทบนังอลูมิเนียมชั้นได้ตีพรุ่งนี้คืนทาวิธีนาการบอกกระทรวงพาณิชยกรรมโดยจะจองวีประหาชั้นกูซอมได้กันล้อมอกอเมริกทลอบจัดวิธีนาการทะลุภายในสัญลักษณ์อลูมิเนียมชั้นโดยหายได้อเมริกโดยจะจองตามรุกเรื่องจมุ่ยชั้นขณะชั้นมันแม่นจีประเทศจำบ้องลุได้แทบแต่เอาอเมริกพองดู กันดาบราซิลหรือกอกเรคังตะบงตะเวงเต้ได้ชี้ประเทศใดกู้ทมนอมได้แทบแต่เอาอเมริกปัจจัยรัฐบาลอเมริกชาวทาหมวยไข่หมวยแข้ปริมาณได้แทบได้ชั้นผลัดจีมัดชุ่มคือสเตอร์สมาหนึ่งปริมาณได้แทบได้สหรัฐอเมริกเตรียมการสำหรับระยะเป็นดอลเตอร์มิชนามตะไห ปัจจัยคางอเมริกลุนไอวิ้งใบเจธาจัดวิธีนาการยกปุ่นทุนแบบนี้คือดัมเบลเอาการผลัดได้แทบครองสโลกอเมริกไอลางปีจัดสบายเพริ่ยแต่ดอลไปสบายเพริ่ยได้มินเนธาอเมริกลุนไอโดยเชื่อผลัดจรานกูซอมได้ตาจันปรมินอเมริกรวยหายท่านนังจัดวิธีนาการตอบต่อวิ้งบาอเมริกเฮียนเทวบาจัน กรมจุ่มนิ้นเมื่อเคยท่าขนมเปรคามุกประสนบาลุกโดนัลด์ทรัมป์อากาศเตรียกปุ่นอ่อยทุ่นตามอนุสาหรบกระทรวงพาณิชยกรรมอเมริกนุปัญหาเหมือนแมนทรัมป์ทเวอร์อัลปตุกจุ่มลุกจมูกจันตีปัจจัยก็อาจบังกอจีจุ่มลุกเรียงสหรัฐอเมริกจีมวยประเทศใดกูภายในได้แทบเซ็งเซ็งเจ็ดได้โดยจีจุ่มมวยกระไรขังตะบงหรือก็เบรซิลเจ็ดดำนี่เนื้อมันในเยปิรุสีได้ตามตั้งทรัพย์จมูกอเมริกพอง อันจังวีจีจุ่มลูกได้พิคีโรคเรื้องเมียนแต่มวยประเทศคือสหรัฐอเมริกประชมหนังพิคีได้ตัวพาวิบะชรันประเทศเมียนโดยจีชันรัสเซียกอร์เรคังตะบงหรือก็เบรซิล บางมีนจุ่มลูกที่ซอดองค์การเป็นกิจกรรมพิภพโลกโอเอ็มซีก็ปิดบ้านนั่งสำหรับดอกสายจุ่มลูกประเทศสมาชิกได้ปลัวองค์การโอเอ็มซีคลุนไอ้กำปองพอยสุริสระพองกล่าวสารรัฐอเมริกเลือกลางปีวิทยานาการยกปุ่นทุ่นเลือกได้แทบนางอลูมิเนียมแบบนี้โลกรู้แบกตัวอัลเซเวโดจีนยูองค์การโอเอ็มซีบานปรมีนอเมริกปีกรุธนาขนงการสำหรับจัดแบบไอกระต่ายผีกีกะระในมีนจุ่มลูกเป็นกิจกรรมระเบียงประเทศสมาชิกโอเอ็มซีโอเอ็มซีขมิลลาตะเพียบดอกสายตี ปัญหาคือทางมือระยะมองนี้อเมริกจะรกเรื่องโอเอ็มซีกูซอมได้อเมริกชาวทาโอเอ็มซีมันช่วยประเทศชื่นเลื่อนเต้ปัจจัยใบจะช่วยสำรวจแต่ประเทศกำปองอภิวัตวิ่งกันล้อมอกอเมริกบานบังกอการเรียงสเตอร์ดอลดำเนินการเชื่อเรื่องใจกรมระบบองค์การโอเอ็มซีสอบทั้งนี้สายใจใจกรมบุญเนี่ยเป็นนอกบอมรายการในโอเอ็มซีขนงจำนำใจกรมปรำปีเนี่ยใจกรมคละก็จัดพอดอนัดการเงียดดูชนิดคือปีบาดดอสไลวิเวียตเป็นในจิกรรมประเทศสมาชิกโอเอ็มซีนะ นายโอเอ็มซีจองโรควิทยานการแบบเซ็งดัมเบิลดอสไลวิเวียตเป็นในจิกรรมระเวียงประเทศสมาชิกเอเรซีเทศนาซาปอร์มีแต่อัตบัตซาปอร์มีในบ้านบอกปมจิ้งไซขนมประเทศกัมพูชีเนี่ยไงปุ่นตีมาภัยมวยไข่กงแพะชนามปีปอนด์อับรำใบนี้บ้านจับรำเตลเลอร์ประกาศไว้คลาสมันเจนลงในเนียงสดาบกาทัติบายดาวเอ็งกิมฮง ไงนี่กระแสพนมเป็นป้อบรรดารูปเพียบหนึ่งการลังจำลองเจิ้งจอมสักเรื่องแต่มวยรูปเพียบบางไฮมันเตรนกอบ้าโจรวมสลิบาดบอกสารรบรัฐพาร์ตแกงนี้ระบาดแกงจุกทานปนตุเนียเกียในกระทรวงมหาดไทยกับปีมุสลิมลังจำลองเจิ้งปีกรามรูปเพียบเนี่ยจบคมรอยเนี่ยสลับในขนมชนามปีปอนด์ปรำปีคณะสถานเพียบกกันตายจากอิตแนนอัตบัตินี้กระแสบานโซเซรีบรอบเวงสำคัวปนตายมันมาบางไฮอัจฉริยะอังปีมูลฮัต ได้นอกอ่อนเนี่ยโตดอมเรเนี่ยสลับนุตีลงนะครับตบแต่นี่คือจีเรื่องสำคัญสำหรับกระแสพนมเปงโป๊แต่มันประกอบท่าเรื่องนิ่งเมียนจบซ้ายในขนมตุ่มปอกระแสรัศมีกัมพูชีนังกัมพูชีทำไมลอยหายจำในเรื่องได้สำคัญจมพวกกระแสแตงปีก็มันประกอบท่าเมียนจบซ้ายในขนมตุ่มปอกระแสพนมเปงโป๊ได้จะได้เรื่องท้อมระบากระแสรัศมีกัมพูชีบันลังจุ่มนองเชื่องในกรอบมกกระทรวงมหาดไทยสลายเชื่อปอดเมียนในท่าอาดมังห้ามขอดมันไตรรัฐพิบ มันเอาโจตักในคลวนการเงินนี้เติบมันกระแสรัศมีกัมพูชีรำลึกท่าทวนล้างกรอกาจับซาร์บากระแสพนมปิงปอกกาปิดไงจันนำสัปดาห์และท่าอาลมองมันห้ามคอดมันไตรรัฐพิบ้ามันเอาโจตักในประเทศอาลมอง
ប៉ុន្តែជុំវិញរឿងនេះរដ្ឋសភាកម្ពុជាបានអះអាងថាគឺមិនមែនជារឿងពិតនោះទេហើយវាក៏មិនមែនជាព័ត៌មានចេញផ្សាយដែលរដ្ឋាភិបាលអាឡឺម៉ង់ដែរនេះមកតាមរដ្ឋសភាកម្ពុជាស្រង់សម្ដីលោកសខេងមកបញ្ជាក់ ប៉ុន្តែបើងាកទៅមើលការចេញផ្សាយរបស់កាសែតភ្នំពេញប៉ុណ្ណឹងថ្ងៃនេះគេមិនបានចុះផ្សាយបកស្រាយបែបនេះឡើយបន្ទាប់បីជាការថ្លែងរបស់លោកសខេងធ្វើឡើងនៅក្នុងពិធីបិទសន្និបាតបូកសរុបការងារប្រចាំឆ្នាំ2017និងលើកទឹកដៅការងារឆ្នាំ2018របស់អគ្គនាយកដ្ឋានពន្ធនាគារកាលពីម្សិលមិញក៏ដោយប៉ុន្តែផ្ទុយទៅវិញប្រធានបទដែលចេញពីកម្មវិធីនេះដែរនោះ កាសែតបានរំលឹកនៅចំនួនអ្នកទស្សនៈនៅក្នុងពន្ធនាគារដោយដែលបានអានពីខាងដើមមកចឹងចំណែកប្រធានបទនៃរឿងសំខាន់សម្រាប់កាសែតកម្ពុជាថ្មីតំណាងអង្គការសហប្រជាជាតិបញ្ជាក់ពីការបន្តគាំទ្រនិងពង្រឹងភាពជាដៃគូជាមួយរដ្ឋាភិបាលកម្ពុជាគ្រឿងនេះក៏មានចុះផ្សាយនៅក្នុងទំព័រកាសែតស្មីកម្ពុជាដែរប៉ុន្តែកាសែតបានរុញរឿងនេះទៅដាក់នៅទំព័រខាងក្នុងដោយការឡើងចំណងជើងនិងខ្លឹមសារអត្ថបទដូចគ្នា ពលគឺសរសេរយោងទៅតាមលទ្ធផលនៃកិច្ចប្រជុំតែប៉ុណ្ណោះតែបានមើលខ្លឹមសារនៃការចុះផ្សាយពីជំហរនៃទំព័រមុខរបស់កាសែតភ្នំពេញពោះវិញរៀបរាប់មិនសូវជាស្មុគស្មាញដោយសរសេរចំតាមម្ដងថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនអះអាងថាកម្ពុជាទទួលបានការវិដំណ័យវិជ្ជមានយ៉ាងខ្លាំងក្នុងអំឡុងការវិដំណ័យប្រចាំឆ្នាំមួយជាមួយតំណាងអង្គការសហប្រជាជាតិ មកសម្ដែងគណៈអង្គការសហប្រជាជាតិចេញសេចក្តីថ្លែងការណ៍រិះគន់ការធ្វើវិសាស្ត្រកម្មច្បាប់នាពេលថ្មីថ្មីនេះក៏ដោយបន្តមកការចុះផ្សាយរបស់កាសែតភ្នំពេញប៉ុស្តិ៍ស្ថិតនៅពីជំហៀងនៃមកខាងទំព័រមុខទៀតនោះសហគមន៍ខ្មែរនៅអូស្ត្រាលីប្តេជ្ញាបន្តជួយប្រជាជនក្នុងលោកកែមលីត្បិតតែមានចុះផ្សាយនៅទំព័រកាសែតភ្នំពេញប៉ុស្តិ៍មិនពិតតែរឿងនេះគ្មានឡើយនៅលើទំព័រកាសែតកម្ពុជាថ្មីនិងរដ្ឋស្មីកម្ពុជា ហើយប្រធានរឿងដែលមានចុះផ្សាយនៅក្នុងទំព័រកាសែតទាំងពីរក៏មានចុះផ្សាយនៅក្នុងទំព័រកាសែតភ្នំពេញផងដែរនោះគឺគណៈប្រតិភូសភីអាមេរិកទទួលឲ្យមានកិច្ចសហប្រតិបត្តិការស្វែងរកអធិធិទាហានអាមេរិកបាត់ខ្លួននៅកម្ពុជាតែកម្ពុជាថ្មីបាននិយាយចំជារដ្ឋស្មីកម្ពុជាថាការផ្អាកការរកអធិធិទាហានបាត់ខ្លួនរបស់អាមេរិកគឺជាការឆ្លើយតបចំពោះការរដ្ឋបិតទិដ្ឋាការក្រៅពីនេះកាសែតបាននាំគ្នាចុះផ្សាយរឿងរ៉ាវផ្សេងទៀត ពីនិតមកកាសែតភ្នំពេញប៉ុស្តិ៍សម្បោដោយរឿងរ៉ាវប្លែកនិងចាក់ចងប្រតិបត្តិស្របនឹងបរិបទសង្គមនាពេលបច្ចុប្បន្ននៅទំព័រខាងក្នុងអ្នករិះគន់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនពីប្រទេសកូរ៉េរងការគំរាមចាប់និងសម្លាប់ដោយឡែកបានងាកទៅមើលការចុះផ្សាយនៅតាមអនឡាញវិញម្ដងកិត្តិត្រឹមព្រឹកនេះ៦ម៉ោងក្រោយការចុះផ្សាយគេហទំព័រថ្មីៗក៏បន្តដាក់ចេញអត្ថបទសុខភាពដោយដាក់ចេញ គេហទំព័រថ្មីៗក៏បន្តដាក់ចេញអត្ថបទសុខភាពដោយដាក់ចេញជាសំណួរថាញ៉ាំពងទាកូនយូរហើយនឹងថាមានប្រយោជន៍ចំពោះសុខភាពអ្វីខ្លះអត់សម្រាប់ការចេញផ្សាយនៅព្រឹកនេះដែរគេហទំព័រ VOD ដោយបញ្ជាក់អត្តសញ្ញាណខ្លួនឯងថាជាស្ថាប័នឯករាជ្យនោះបន្តលោតព័ត៌មានដែលបានកើតឡើងកាលពីថ្ងៃម្សិលមិញដែរទេ នោះគឺបង្ហាញពីដំណើរចេញក្រៅរបស់ភរិយាលោកកែមលីងាកមកមើលការចុះផ្សាយរបស់គេហទំព័រ Friend You ទៅតាមតំឡប់របស់គេនៅរៀងរាល់ព្រឹកបានលុយចេញព័ត៌មានស្ដីពីដំណើរចេញក្រៅរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនចេញទៅជួបសំណេះសំណាលជាមួយកម្មករ 15 រោងចក្រនៅតំបន់វត្តក្លានៅព្រឹកនេះដោយឡែកគេហទំព័រដើម7ដែលសម្បូរទៅដោយផ្ទាំងពាណិជ្ជកម្មនោះក៏មិនបានចុះផ្សាយអ្វីឲ្យលើគេដែរ ពលគឺបន្តលុតព័ត៌មានពីម្សិលមិញដែរទេគឺមជ្ឈមណ្ឌលសកម្មភាពកម្ចាត់មីនកម្ពុជាហៅកថាជីម៉ាត្រៀមបញ្ចេញសុខអសមត្ថភាពហិតមីន RFI ជីវិតជោគជ័យ នៅក្នុងនីតិជីវិតជោគជ័យរបស់វិទ្យុយើងនាពេលនេះអឹមណាវិនសូមណែនាំលោកអ្នកឲ្យបានស្គាល់ពីដំណើរជីវិតរបស់យុវជនម្នាក់ឈ្មោះប៊ូបញ្ញាយុវជនប៊ូបញ្ញាគឺបច្ចុប្បន្នបានបញ្ចប់នៅថ្នាក់បរិញ្ញាបត្រវិស្វករនិងក្លាយទៅជាគ្រូបង្រៀនភាសាបារាំងនៅសាលាតិចនោះដូច្នេះសូមអញ្ជើញតាមដានស្ដាប់ដោយតទៅ ជំរាបសួរប៊ូបញ្ញាបាទជំរាបសួរបងដាវិនហើយជាដំបូងនេះខ្ញុំសូមអបអរសាទរដែលលោកបានបញ្ចប់ការសិក្សាដោយជោគជ័យជំនាញវិស្វករ
ปีวิจิตรการปัจจัยวิจิกรรมวิจิหรือสลาเทคโนไฮโลโกเติบแต่ตัวบานการงี้จีสัตว์จ้าบางเรียนพิสาบารังในตินุพองได้บ้านเอาไว้ได้ลูกเมียนในไทยนี้ตัวใบจีวิจิจำในจับได้ก็เป็นได้วิจิจุกจีทมเทนะสำหรับลูกได้จีโกเนี่ยเตรียกรอการลูกในตัวนุกรมกรุษะมันเมียนพิสาสัมไปเปิดประกอบได้จีคำสิทธิ์นุกเตนั่นไงเอาเมียนที่ไล่ประกอบดีลูกปัญญาบาลในเยปี กันไล่กับนายรบลูกคือลูกการในขนมจุ่มรุมสายทุ่นในขนมชนะมวยปอนก่อนบริการเสร็จก็เป็นได้ในขนมชนะมวยปอนตรงมือโดยการสบายกรมครูซาร์รบลูกจมวยปอดขมายโดยเตี้ยบานทัวร์สมาฮอร์นกัมบกการปฏิกรรมวิจิวิ่งให้กรมครูซาร์รบลูกบานเตือนในขนมภูมิกุ้งในมิดไข่มันจีมินจี ปีเดิมบุกลูกปุกประกอบระบบจีจีนการสอให้จำนายมาได้จีการสิกอชมรุนเอาเตี๋ยหาตามสกุลกระสูดได้แก่ช่วยอุปถัมภ์นึงจีจำนวยบังการสับจีจีนอันตัดดาซาแต่ครูซาเกรย์กรอลูกปุกมีนจึงมือพ้องจีวิตปุกมาได้ระบบลูกตายแต่ชลุประกายขี้ระหดดอกเกลียวมวยนุ่งเนี่ยมาได้กบันจะจริงปิดเตี้ยนำไปติดดอกกลางเงียบฟื้อในประเทศไทยไอเจ้ากรมครูซาการนุ่งจีวิตกรอสรับการแต่คำสอนหนึ่งปีได้อาบอดจำเย็นเนี่ยมาได้หกชั่งก็ รู้สิกัดสอยจำพวกชิมชิมิบางปูนอ่ะบุญเนี่ยใส่ปีประปีให้กูซ่ากลับมาเวลานี้ปกันชื้อไอ้ตุ่มนักสลาชอเตียนนึงพวกชิมกดให้จีออสิงคำขลังกดนอนพวกชิมเตาสลาเตากลายมาชาขมอยนั่งไม่ตัวดีต้องออกเนี่ยต้องคอยมอกพะเฮลชีประมาณใครคอยมอกพวกชิมบ้านสมรจิตนอนพวกชิมบุญเนี่ยบางปูนนึงทวดดมนาเตาคุ้มตัวโลกคุ้มตัวโลกนู้คุ้มพนมเลียม ในทางเป็นเตรียมหนึ่งเจสรุปนาระบอกพวกชมมุ่งยึงเต้าหนึ่งคือยึงลุ่มสอมเบเรียขัดสอหอยลุ่มสอมเบเรียขัดสอทำไมอยู่จะหุ่ยเฟื่องนาระเต้าทางหนึ่งสับแต่ในปีใดยึงเต้าดอลทางขนมตะลอกนั้นหรือคุ้ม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 เลียบนั้นยึงเต้าบ้านพายจิมมันชิมมัดจ้าบ้านพายจิมมันดอลมาไข่ได้ด้วยยึงเอาไว้ได้ยึงหลุมปังตุ๊กนั่งเดียวบ้านเป็นอะไรก็มองตีไอ้เต้ายึงเบื่อเคยในลำบ้า ซาบแต่ในปีใดกำลังไปได้ยึดสนามเราขนมสุกนาระพวกชิมนั้นเวียนกับปรับท่ากู้ใจตบชีบาลนกนงวัดมุ้ยนกนงไข่สิมเรียบพวกพวกชิมในปีใดรบบวกกวดคลังนั้นเรียงรอยยุบคือกวดเสียเอาแต่จะยุบล้างบนลบคือกวดเสียหายเสียดอลอันเฮามารวยไอ้พวกชิมบุญในอ่างหัวนู้นแต่ในกู้กวดกู้มาได้ยุบมาได้กู้มาได้ยุบมาได้ในจุดพวกชิมบ้านจุบขุนนาจราจรในปีใดกวดเพื่อนำนาตามเพลย์ปีหกกาเกย์นึง การกดจีกองสมัยนั้นสมัยจีกองกดหลายจ่อกดก็มีปัญหาดอกกอบกดโดยบักกอจึงเกี่ยวกับกงตะกบโบโดยบักกอจึงไอจับยังไงหนึ่งมากกดก็มีปัญหาสุขภาพเราโหดเต่าชีวิตมันพลัดประตูปีกันไล่มวยเตือนกันไล่มวยหอยจงกร้อยกรมกุศลดอกบอลลูกกบันเตือนเนยขนมสลกบันตีชมาแขกบันตีมินเจย์เจ็ดประสาทบันตีชมาลูกปัญญาชีวิตโดยจิตฉลาดเขาเมียนกรีมวยนู้กรมกุศลดอกบอลลูกมันแถลคลุนระโหดดอกดาวสมเตียนเกี่ยนเอาไปจริง จริงๆแต่เราหนังเราดาวมันบุ้งคือดาวสมเตียนสมัยกี่จังเราสมเตียนสมัยนุ่งพุ่มหนึ่งซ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 ึ่งหนึ่งซึ่งกระพุ่มหนึ่งจงเป็นศาสตร์ไอ้พวกชิมทาพวกชิมบานสมัยเจ็ดไงเมื่อก่อนสมัยเจ็ดทามันไอ้ทรงเกี่ยมาจุดบานเลยยังเต้าได้รู้หมดบ่อไปมวยจังให้พวกชิมบานเอาบองชิมเด็กเวียโกไปกี่มาใช้กันนั้นมามาจ้าบานไปแบบผมไปปอนนี้ยังไงยังยืดลุยบาสไปสบายแต่หมดลุยบาสเองโรนซ้อมละโหดบานลุยหนึ่งไป ตัวเต็งสมรยากาศสอดลังเวงในปีเดียวพวกชิมบานสอดบานลุยก่อนลังเตอร์มอสไว้สี่สิบพ้นเนี่ยหมดเต็งสมรยากาศสอดนั่งยืงก็ประกอบมกรบบอจีเนี่ยกาศสอดลังเวงเลยได้ยินดากาตามเตียในชั้นปีปอนปีลูกบานโจเรียนสถิติปีในปีเดือนเมียนอายุรอบปีชั้นชมโจเรียนมาแพ้ยิมชิงอสุวรรณไอ้ไม่กี่เจ้าอาณาซอบัวมันได้โจเรียนพนุกคือดาวมินอาสมเตียนกว่ากว่าพลิกกระถาพวกชิมคือยินดีสลายการพร้อมกับพวกชิมตายในบริเวณชมเนื้อเตียรุ่งกิจอยู่แบบเราชั้นปีปอนปีเด
ก็บ้านมาใครกันนั้นโดยเฉพาะปรามรวยบาทได้ปรามรวยบาทจึงบ้านเตอร์เรียนโซดบ้านติงกอติงไอ้ดำไปจิตวิทย์ประจำทางยังเต่าฉะนั้นปีปอนด์ปรามลูกก็เตอร์บ้านองค์การกุมารมีกองนี้เหมือนจูนเอาไอ้เตอร์รู้เนื้อศึกษาในขนมชั่มเดลกุมารกุมปีมุ้ยในขนมตีรุ่งแคท บนตีมีนเจเป็นหัวใจชีวิตจับรางเงินเป็นเรื่องเลยปีนับโอนใส่เข็มดูนเอาชิงไงกูซ่ามาได้เอาเรียมได้รู้เอาชิงไงที่อยู่ดับพรำชนะไม่มาเอาสบายสิทธิ์ผลนึงมันเอาจมูกโอนยมจุบหลังโอยมในกูซ่าอย่างเดิมคอยต่อสุดท้ายในคืนหาบำนาญยังใจบีบเดียให้ตระเวนต่อสู้ตัวยังฉลองการชีวิตเฉยได้จังเข็มก็ต่อสู้เรียนสูตรเรียนสูตรหลอกโหด
chúng sẽ lành phía xa bỏ tế nên cầm nụ với chúng mình chúng chơi cú rụ đấy mình sẽ là phát thang cầm nụ chúng mình phương phía xa bọn năng ông lê lô hốt đấy chúng mày bảo bảo bán chúng bảo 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 bán này tôi vô bán chúng nằm bị con đập bí chúng chọc bạc đốc chúng chọc bạc đốc chúng bán tôi là hà rụ bà co mà riêng ở phía ông ca chúng là đáy lắm chúng bảo lòng hà rụ bà co mà riêng nó không bình kéo chúng bảo chúng bí riêng nó sẽ là phụ mình nét xa nằm chia sát cái chả là rù lưng hay nâng sẽ là tạch nô nâng nhưng ngày nâng bảo bạc mình đi bạc hùng ca chả là vì vua chúng sẽ là những bí tại những cái thà ế chỗ tạch nô à bố chê bà răng chạy đây gặp bất sẽ là rù gặp kê bà răng này chúng có dùm lại chạy chỗ riêng tạch nô lúc riêng nâng sẽ là tạch nô rì dạp bì phạm chân nam kông chùm nuôi à hà rù bà có hà sập đà là nông mùi khai ta cà rù nơ đọc lúc cực cồn thì nông tực bạc thì bạc chứ tu tâu khiêm dê xe mò trống ngay khá nó bê đẹp khiêm cọc bị kê lắng ở vây đẹp khiêm nó khơi những cái ta miền ở vây nhắm ta miền lùi nà cứ hà sập cứ bong lại tên mà khai ở trên nó phải lá vào đây anh ấy nâu cho mùi mất phẹp hai chìa mà phải nạ chiêng phòng nó bê là vây mùi bày chuẩn như nó cứ ở vây mà những cái bao thay lắng bà này nhắm เอาไว้ยำยำจานกี้โป่งมีไอ้คลาสคืออดหมดในคลายกระดาษชั้นนำปีปอนด์ดอกเป็นปีเอาไว้ไว้ในลูกบานโตสู้คือบานจุกใจคือลูกบานเป็นจอบในจุกใจในการศึกษาสัญญาบัตรวิศวกรหรืออยากเปรียบปรามชั้นนำนู่ชีวิตปีการลูกบ้านในปีบ้านหนึ่งปอร์นีบ้านเราโหดทั้งไงนี้ทั้งไงได้ลูกติดตัวบ้านสัญญาบัตรนู่ตาเป็นลูกเมียรำยำไปตื้อลูกปัญญาคืออารมณ์สบายเอาไว้ได้มาในชั้นสบายจัด คือชมอารูลุยบานเฟอร์เตียมวยกวัดเตียนั่งโตยิ่งฟิวดาวไม่แล้วนี่ชมเข็นดาวแต่รู้นาวได้รอดในนวลจามถนอมเลยชมมีแต่เตียชมจานดัวเลยคือชมตลอดชมรูลุยบานไปยิ่งมาปอนลาลาเชียงยิ่งซ้อมยิ่งมวยปอนสไลชมหนึ่งบองประคุณในกบฏฝึกการของไทยสับไงนั่งยิ่งเฟอร์เตียมมาได้มุ้ยสนานเอาสนานเอาแบบมาได้คือสบายเจ็ดเอาไว้ได้ก็สบายเจ็ดก่อน มีแนวทางไปดาวไม่มาได้ชมรู้สิแต่เบสกาชูเบไอลุ่นของพุ่มไม่ก่อจบบังไอได้ก่อคอยอ่อยแต่แล้วก่อรุ่นเราถูกเทียโกนเวสัญญาบัตรบรรจับการศึกษาจบใจก่อรุ่นเราถูกเทียแต่พออุ่นใส่เข้มก็เป็นการเงินเฟ้อรอหนุ่มๆปิ้งคือยังอบทอมลุยก่อรอไข่คือก่อรุ่นเราดำเนินศึกษาในสกุลเงินเต็มมาได้เข้มสักไงคืนท้าจิตใจชีวิตมวยสังตายมันชื้อฉลองกัดปีจุ่มในโซนตายลูกอาจมีโอกาสตัวบ้านสัญญาบัตรถนัดอุดมศึกษามวยประกอบด้วยคนพิบ บางทุกใบชีวิตเราคือดำเนินเติมหมกเวงชายติดก็เป็นแต่ยงจังทาเอาไว้ได้จมรุ่นตึกจัดระบลูกไอ้ลูกตัวสู้โหดหมกเมียนไทยนี่ถูกปะว่าตีมุ้ยคือกระไดสบันกระไดสบันมีแนวทางมนุษย์กันอารู้มีกระไดสบันหาโดยเยอะเมียนแผ่นตีสำหรับชีวิตมรุ่นคือเมียนกระไดสบันมุ่งก็ได้จมรุ่นชมอ้อยเข้มคลายเจีย มนุษย์สับไงหนึ่งคลายเยอะขึ้นมาไว้ได้เข้มสับไงที่บี้จมเนื้อเลือกคนไหนตัวใบน่ะนะยัยเอกระดอยคือเราเมียนจมเนื้อเลือกคนไหนที่ใบคือการเลือกตัวเจ็ดคนไหนเมียนอุปสรรคเอกระดอยคือเลือกตัวเจ็ดคนไหนที่บุญคือตาตาสุขชีวิตเรื่องฉลาดมันฉลาดยังกระตาหมวยตาสำคัญคือยังตาการตาสุขชีวิตเป็นไปยังเรื่องสำคัญนะงานกระดอยฉลองตัดชีวิตเราจุดจัดคลุนไอ้ยกเมียนเอาไว้ใจลมเลยตาจุบิชนเซนติติบ้าละซาบอกยิมสำคัญมวยต่อการจุบิชนยื่นกู้แต่เมียนกระได้สบ
sầm đạch chúc chơi không chỉ vật bảo dương bản tôi miếng cái đây sầm bận bảo luôn chuyện này thấy cả nam miếng sẽ đây sầm bận ấy cứ bưng bánh đập đai đập trứng cứ đập bay sầm đạch cái đây sầm bận được mà to su miếng chấm nưa lơ không này khi sầm ở quân bù bên nhà để bàn chấm này pế đập bọt thằng thi đập vật chú bà hàng ăn đã chết nơi bên ấy tam địa cam vị thị chỉ vật chụp chơi khi sầm lục lực chuồn lục nhẹ sẽ đạp thả bù bên nhà chỉ dụ bị chun để bàn to su được không chỉ vật to su bị phiệp cây cỏ bầm phớt hỏi bà cho bọn những kỳ chỉ sát ra trà bằng liên phía xa bà ráng nơi nông xa lá tích nô bà chúng đi lê bằng sẽ đáp cảm ơn thịp bọn đồng miên rồi bỏ vị trụ bà ráng e phí bèl bạc bì mong bàm bì đàm mong bàm bấy bì mong đập cân lắc đàm mong đập mùi thang ngày rồi xíl bì mong mùi đàm mong bì rồi xíl nâng bì mong buôn cân lắc đàm mong bàm nâng bèl dốc bì mong bàm bì đàm mong bàm bấy ព្រៃមិត្តជាទីមេត្រីការផ្សាយកម្មវិធីព័ត៌មានរយៈពេល1ម៉ោងរបស់វិទ្យុបរិញ្ញអន្តរជាតិ AFE នៅព្រឹកនេះបានឈានដល់ទីបញ្ចប់អរគុណសម្រាប់ការតាមដានស្ដាប់ហើយចាប់ពីវេលាម៉ោង 8:30 នាទីព្រឹកនេះតទៅលោកអ្នកនាងក៏នឹងអាចបន្តស្ដាប់កម្មវិធីព័ត៌មានខ្លីរយៈពេល1ម៉ោងម្ដងផងដែរអរគុណលោកគ្រូដល់សិង្ហដែលបានជួយសម្របសម្រួលផ្នែកបច្ចេកទេសនាពេលនេះខ្ញុំសូមសុខភារីរំលឹកសក្ការីទាំងអស់សូមជម្រាបល